ఎంత బరువు ఉందిరా బాబు ఇది. సో సాఫ్ట్. చాలా బాగుంది. ఎక్స్ట్రీమ్ బాగుంది. నైస్ నైస్ నైస్. చాలా చాలా ఎంత బాగుంది ఏంటి. 5 kilos ఉంటుంది మినిమం. వాళ్ళు గ్లౌజెస్ ఇచ్చారు. ఎక్కడ? వైట్ గ్లౌజెస్. అసెంబ్లీకి ఇచ్చి పడాలి. కాటనా? నా హ్యాండ్ సైజ్ ఇచ్చారు. కాటన్ అది బాగుంది. క్లాత్. బాగుంది. గ్రౌండ్ సీట్. బరువు ఏంటంటే ఒక్క ఐటమ్ స్టార్ఫిష్లా ఉంది. ఏముంది ఈ డబ్బాలో? ఇంకా చాలా ఉన్నాయి. అసెంబ్లింగ్ పార్ట్స్ అన్నీ ఉన్నాయి. ఓకే పక్కన పెడదాం. వీల్స్ ఉన్నాయి, స్క్రూస్ ఉన్నాయి. ఇది చాలా బాగుంది. ఇది చాలా బాగుంది. యా కూల్. నైస్. ఓకే కూల్. పక్కన పెట్టు. అదేంటి హైట్ అడ్జస్టింగ్. అవును కరెక్ట్. ఇది బాగానే ఉంది. ఓకే ఆల్ డన్. లెట్ మీ జస్ట్ చెక్. అది ఓకే అసెంబ్లింగ్. ఫైన్ కూల్. గ్రీన్ సోల్. నైస్ నైస్. నాకు స్క్రూస్ నచ్చాయి. ఇంత బలహీనడు అయితే ఎలా బ్రతుకుతావు ఏంటో. ఏం కాదులే పేపర్కి ఆగి. అరే వీల్స్ బాగున్నాయి కదా. చూపి. బాగుంది. వీల్స్ బాగున్నాయి. ఫైవ్ వీల్స్ ఓకే. వీల్స్ చాలా బాగున్నాయి చూడటానికి. స్పేర్ వీల్స్. అచ్చా స్పేర్ వీల్స్ ఓకే.
అయిపోతే అడుగుతున్నా. అంతే డైరెక్ట్. అదే చెప్పాడు వాడు కూడా, జస్ట్ పెట్టేయడం. మరి అలా స్టార్ ఫిష్. ఓ ఓకే, వెరీ గుడ్, నైస్, బాగుంది కదా. ఈ పార్ట్ వరకు ఆ బ్లాక్ ఫినిషింగ్ నాకు చాలా బాగా నచ్చింది రీల్స్తో పాటు. ఓకే, బుద్ధిగా చదువుకుంటున్నాడు, చదువుకోమ్మా, అలానే చదువుకొని మంచి పేరు తీసుకురా. ఓ అలా పెట్టాలని ఇచ్చాడా? పెట్టమ్మా త్వరగా. ఓకే, ఏంటి గుడి కట్టావు ఇక్కడ? అలానే పెట్టాడులే కానీ అది పక్కకి జరిపోయి తోసే పక్కకు చూసా. అరే నాకు డౌట్ వచ్చిందిరా, అన్నీ ఫిక్స్ చేసి చైర్ ఫిక్స్ చేశాక నేను ఎక్కి కూర్చున్నాక చైర్ ముక్కలు ఎక్కడ పడిపోతే బ్రో మంచి కావాలా? మంచి కావాలి, బట్ దించేసి ఓకే. ఆడియన్స్ మీకు కావాలా? మంచి కావాలా వద్దా? సరే నేనే తింటా. గైస్ చూడటానికి అంత ఈజీగా ఉంది కానీ చాలా బరువు ఉంది. బరువు మాత్రం ఒక్కొక్కటి 10 కిలోస్ అలా ఉంది, మామూలుగా లేదు. వాడు ఏం పెట్టాడు తెలియదు కానీ చాలా బరువు ఉంది. సింగిల్ హ్యాండ్తో అయితే అసలు మోయలేను. లైక్ ఇండివిజువల్ పార్ట్స్ ఉన్నాయి కదా, ఇప్పుడు ఫ్లాట్ సీట్ ఉందా, ఇది సింగిల్ హ్యాండ్తో తీయడానికి అవ్వలేదు. నెక్స్ట్ ఏమో అది ఉంది కదా అక్కడ పక్కన బ్యాక్ సీట్, అదే బ్యాక్ సపోర్ట్ ఉంది కదా, బ్యాక్ సపోర్ట్ అంది అసలు సింగిల్ హ్యాండ్తో తీయడానికి రావాలా. చూడడానికి చాలా లైట్ వెయిట్లా అనిపించింది కానీ అయ్యే బాబాయ్ చాలా వెయిట్ ఉంది. అందుకే తమ్ముడిని పిలిచా, వాడు చేస్తున్నాడు. అదేలే ఏదైతే ఉంది వాడే చేస్తున్నాడు. స్పేస్ షిప్లా ఉంది అది. గైస్ చూడడానికి అంత ఈజీగా ఉంది కదా బిగించడం, కానీ అది అలా లేదు, చాలా కఠినంగా ఉంది. దానికి తోడు వాడు ఇచ్చింది చూడు, అది పట్టుకోవడానికి చేతికి గ్రిప్ కూడా లేదు, అంటే చాలా చిన్నగా ఉంది. నా చేతికి ఓకే, బట్ మరి వాడిలాంటి చేతులకి ఆ సైజ్ సరిపోదు పట్టుకోవడానికి. ఇప్పుడు బై మిస్టేక్ ఒక స్క్రూ మిస్ అయితే ఏంటి పరిస్థితి? ఆ స్పేర్ ఏమి ఇవ్వలే వాడు అసలు, ఏది ఇవ్వలే, స్పేర్ ఇవ్వలే. ఇప్పుడు ఒక స్క్రూ కింద పడో ఎక్కడో పడిపోయి ఒక స్క్రూ మొత్తానికి పోయింది అనుకో ఇప్పటికిప్పుడు, అప్పుడు చైర్ ఎలా కంప్లీట్ అవుతుంది? కొత్త స్క్రూ నీకు ఫిట్ అవుతుంది కదా. ఎక్కడి నుంచి అని చెప్పి తీసుకొస్తావు? ఉంటుందా? సేమ్ స్క్రూ ఉండాలి కదరా పక్క. ఆన్లైన్ కాదు, ఆఫ్లైన్లో బయట షాపుల్లో పోయి ఈ స్క్రూ ఒకటి పీక్కొని వెళ్ళి సేమ్ ఇదే డిజైన్. నాకు ఎందుకు అంత నమ్మకం లేదు. వాళ్ళు చెప్పింది ఏం తెలుసా, ఒకవేళ డ్యామేజ్డ్ పీస్ కనుక వచ్చింది అనుకో ఇది మొత్తం మనల్నే డిస్ట్రాయ్ చేసామని చెప్పాడు.
ఇంకోటి మేము పంపుతాము, అది మీకు ఇష్టం వచ్చినట్టు చేసుకోండి అన్నాడు ఒక విధంగా. ఫస్ట్ పీస్ అడిగా ఒకవేళ డ్యామేజ్డ్ పీస్ వస్తే ఏంటి సంగతి, మళ్ళీ నేను మహారాష్ట్ర పంపించాలా అని అడిగా. అంటే అక్కర్లేదు. ఇదేంటి ఫిక్స్ అవ్వట్లేదు? దీనిలో ఒక స్క్రూ ఉంది, లెఫ్ట్ కరెక్ట్గా ఫిట్ అయిపోయింది, బ్యాక్ టూ కూడా ఫిట్ అయిపోయింది. ఇది మాత్రం హైట్లో ఆగిపోతుంది, ఎంత ట్రై చేస్తున్నా వెళ్ళట్లే, చాలా ట్రై చేసాం. సో ఏ రోజన్నా నేను చైర్ మీద నుంచి కింద పడిపోయానంటే కారణం ఈ స్క్రూ, ముందు చెప్తున్నా.